อันนี้เบิ่งแล้วข้อยก็เลาะเบิ่งอยู่บ่บานใดเนาะ มีแต่เฮ็ดหน้าโมงนั่นแหล้ว เฮ็ดอัน แต่บ้านน้ำแก้ก็มาหลายแล้ว ภูคำไพรเด้อเขาเจ้าไป แต่น้ำแก้ไปดีได้ บ่ แสดงหม่องนี้เคยมาเนาะ มาขอไทบ้านดงน้อยได้ เพิ่นมาหาเห็ดนี่ มาหาเห็ดอยู่ภูบ้านอ่างเนาะ มาประจำว่าซั่นหม่องนี้ พระเจ้ามาประจำได้ พุ้นแล้วเหรอ จ้ายพุ้นแล้ว มาส่องป่าส่องวิวซื่อ เนาะ ข้อยกับบ้านข้อยอยู่นี่ก็เลยมาเลาะป่านี่ล่ะ รถไทบ้านใดเด้จอดนี่บ่เคยเห็น ก็เลยสงสัยรถไทมาเฮ็ด คิดว่าได้ แล้วมันย่างมานี่เฮ็ดเจ้าบัดนี้ ไผเบื่อเห็ด โลกกินเห็ดพี่เบื่อก็สิเบื่อแล้ว ใต้ลงไปสิมีท่งไฮ่ท่งนาคนได้อผู้ นาท่งหนึ่งใต้ลงไปนี่นะ มื้อนี้มาพ้อพี่น้องไทบ้านดงน้อยพี่น้อง เขาเจ้ามาหาเห็ดได้ อยู่บริเวณภูบ้านอ่าง หรือว่าทับควายนี่ นี่คือทับควายของตาสั้นได้หมดเลย มาพ้อทีมงานหาเห็ดของไทบ้านดงได้ ไทบ้านดงน้อย เขาเจ้ามาหาเห็ดบริเวณภูบ้านอ่างนี่ ผู้เฒ่าได้สองสามคนนี่ เจ้าว่ามาหลายคนอยู่ได้นี่ เจ้าว่าหลายคนอยู่ซั่นมาหานี่ บริเวณภูบ้านอ่างหรือว่าทับควายตาสั้นนี่ ถามเขาเจ้าว่าบ่ค่อยเห็นได้ เห็ดยังออกบ่หลาย เขาเจ้าเคยมาหม่องนี้ เขาเจ้าก็เลยมาได้ ผู้ข้าเขามาส่ง มื้อนี้มาพ้อเขาเจ้าหาเห็ดก็เลยเอาภาพบรรยากาศภูเขาป่าไม้มาให้เพื่อนๆ ผู้ติดตามเบิ่งได้ชม นี่คือภูไทบ้านอ่าง ทับควายของตาสั้นนี่ ทับควายของตาสั้นบ้านอ่าง เสียเห็ดมาหาเห็ดให้ผู้เฒ่าสามคนได้ เจ้าหาเห็ดอยู่บริเวณภูเขาป่าไม้ไทบ้านอ่าง พาเพิ่นเข้ามาชมกันเลย เอาภาพบรรยากาศในทับควายของตาสั้นบ้านอ่างมาให้เบิ่งให้ชม นี่ทับควายเพิ่นหลายนี่ หน้าแล้งเขาเจ้าสิบ่ได้มาได้ มาเฉพาะหน้าฝนพี่น้องนี่ หน้าฝนเขาเจ้าก็สิมานี่แหละนี่ เอาควายมาเลี้ยงแล้วก็มานอนเฝ้าควายบริเวณนี้ ผู้ข้าพนมคำพาชมมื้อนี้ พามาชมทับควายของไทบ้านอ่างเลย อันนี้สงสัยสิเป็นเห็ดผีเบื่อนี่ เบิ่งเด้อนี่ คือสิกินบ่ได้พี่น้องเบิ่งนี่ โอ้ เห็ดอัน โอ้ ขี้ควายก็สิบ่แม่น ตีนมันเตี้ยพี่น้องนี่ ตีนมันบ่สูงเด้ ให้มันตีนสูงสิแม่นอยู่ อันนี้ตีนมันเตี้ย คือสิกินบ่ได้พี่น้อง จนเบื่อ จนเบื่อ นี่คือหม่องเถียงเพิ่น หม่องหลับหม่องนอนของไทบ้านอ่าง เขาเจ้ามาเลี้ยงงัวเลี้ยงควายก็นอนอยู่นี่แหละนี่ นอนในเถียงนี่แหละนี่ ผู้ข้า าวน้องคำพาชมมื้อนี้ พามาชมภูเขาแล้วก็ทับควายของไทบ้านอ่างนะ นี่ มาพ้อเห็นไทบ้านนอกได้เขาเจ้ามาหาเห็ด หาเห็ดพี่น้องนี่ อยู่บริเวณทับควายบ้านอ่างนี่ มาหลายคนได้มื้อนี้ ไทบ้านดงน้อยได้มาหาเห็ด มาหาเห็ด อยู่ทางใต้พุ้นเด้ ผู้ข้าอยู่ทางเทิง ซูมกล้องไปอยู่เมื่อกี้เห็นเขาเจ้าย่างอยู่สามคน